మనకు కాదు, దానికి అడ్డంగా వచ్చలేదు. మనం అడ్డం ఏం లేదు, మనకి అట్లా తెలుస్తూ ఉంది అంతే. అయితే చాలా డిఫరెన్స్ ఉంటుంది దీనికి. చినుకులు పడతాం కదా, పడుతుంది ఇప్పుడు పడుతుంది. అయ్యి అక్కడ చూసుకోవచ్చు ప్రతి అక్కడ చూడే. వా ఎట్లు లైట్ ఎగిరిపోతుంది. వీడియోస్ ఇస్తాను. కన్నా ముచ్చట అక్కడ చూడు ఫుల్ మోసుకొని సంకಷ್ಟ చతుర్థి దీనివంత తెలిసేదే చూడన్నా, అప్పుడు తెలిసేదేలే. ఇంకా లేటర్ అయితే అయిపోయా చూడు. లేదు, అయితే అని చూడు తెలుస్తుంది. దానికే ఇంకా ఉంది నల్లగా. ఇంకా ఉంది కరెక్ట్. ఇంకా ఉంది తెలుసు. ఇప్పుడు దీంట్లో తెలుస్తాను చూడు కరెక్ట్గా కరెక్ట్ ఇప్పుడు చూడు. అదంతా పోవాల. వా ఎట్లా తెలుస్తాను చూడు. ఇట్లా వస్తుంది చూడు. ఇప్పుడు ఒకసారి డిఫరెంట్గా తెలుస్తాను చూడు. ఇది ఎంత ఏదు చూడు.